ಸಂಜಾನೆ ತೋನೆ ತಾನಿ ನೇನಾನೋ ಅವತುಂಬಕ ತಾನೆ ಅಂಬಿಲಂಬಾನೋ ఓ సుకుమారి ఓ శృంగారి నాగలంగారిని ఓ సుకుమారి ఓ సుకుమారి ఓ శృంగారి ఏ కుమారిని మరి మా బుజ్జినికి ఎలా ఉంటుందో తెలుసా? आज रात 12 बजे से संपूर्ण देश में संपूर्ण लॉकडाउन होने जा रहा है। తపదింక భరించవే నా బంగారం బుజ్జి బుజ్జి బంగారం నీ బయ్యారం చల్లుతుంది తివికారం బంగారం బుజ్జి బుజ్జి బంగారం నీ యవ్వారం పెంచుతుంది సిగ్గుదారం సింగలే ఐ am ready to mingle ఎన్నాళ్ళు నాకి బెంగలే నువ్వు త్వరగా రావా ఓయ్ తారలే నా వైపు తొంగి చూసలే రమ్మంటూ నన్నే తోసలే నన్నెత్తుకుపోవా కిట